ไล่บ่หมดดอก บุญคุณเพิ่นนั่น ตั้งแต่เรื่องเล็กๆ น้อยๆ แค่ความฮักความห่วงใย เฮาก็ใช้บ่หมดดอกโยม บ่เว้าถึงว่าเพิ่นเลี้ยงจนใหญ่ก้าหน้าบาน มอบทรัพย์สมบัติให้เด้ เพียงแต่ความห่วงใย ห่วงอนาคต ลูกสิเป็นจั่งใด สิมีอยู่มีกินนำเขาบ่ สิมีหน้าตาในสังคมบ่ สิซ่อยเหลือเจ้าของได้บ่ เกิดจากความห่วงใย เพิ่นจึงขวนขวายทุกสิ่งทุกอย่าง ลูกก็จึงมีมื้อนี้ พ่อแม่เพิ่นคือกัน พ่อแม่เฮาก็คือกัน สิยากดีมีจน หาเช้ากินค่ำ แม้กระทั่งขอทานเลี้ยงชีวิต พ่อแม่ก็มีความฮักความห่วงใย